యాదాద్రి భువనగిరి జిల్లాలో నిన్న కురిసిన అకాల వర్షానికి రైతులు తీవ్రంగా నష్టపోయారు. చేతికొచ్చిన వరి పంట నేలపాలైంది. దీంతో కొనుగోలు కేంద్రాల్లో ధాన్యం తడిసిపోవడంతో రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. తడిసిన ధాన్యాన్ని ప్రభుత్వం కొనుగోలు చేయాలని రైతులు డిమాండ్ చేస్తున్నారు. అలాగే భారీ వర్షానికి మామిడికాయలు నేలరాలాయి. దీంతో మామిడి రైతులు తమకు ప్రభుత్వం ఆదుకోవాలని విజ్ఞప్తి చేస్తున్నారు. నేను నారాయణ మాట్లాడుతున్నా. రాత్రి గాల్దుమారం వచ్చి ఇట్లా కాయలన్నీ రాలిపోయినాయి. ఇట్లా 6 ఎకరాలన్నర ఉంటుంది. ఇప్పటికే సాగు చేసిన మొత్తం దగ్గర మస్తు పైసలైనాయి. దీనికి దునిపించిన మందులు కొట్టినాం. చాలా టూ మచ్గా వాతావరణం కూడా ఈసారి సహకరియలే. మాకు వైరస్లు వచ్చి మందులు కూడా బాగా టూ మచ్గా కొట్టినాం. ఏదో పంట చేతికి వచ్చినప్పటికీ కోదాం అనుకున్నప్పటికీ గాల్దుమార అకాల వర్షమో మరి ఏందో తెలియదు. రాత్రి అయితే 6:30 మధ్యలో 7:30 మధ్యలో వాన వచ్చింది. చాలా దారుణంగా వాన గాల్దుమారం కొట్టింది. అట్లా 4-5 చెట్లు కూడా ఇరిగిపోయినాయి. ఫుల్ డ్యామేజ్ అయిపోయింది. కాయలు అయితే చెట్టుకి ఏం లేవు. ఇట్లా అయింది. గవర్నమెంట్ ఏమైనా మమ్మల్ని సహకరిస్తుందని కోరుతున్నాం.